4వ అధ్యాయం 2వ భాగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధార్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో నిన్న చూసిన విషయాలు ఎవరైనా చాట్ బాక్స్ లో పెట్టగలిగితే పెట్టచ్చు. మరి నిన్న ఈ 4వ అధ్యాయం కర్మయోగం కంటిన్యూషన్ 3వ దాంట్లో ఏం చూసాము? కర్మ నిష్కామ కర్మ అంటే ఫలాసక్తి లేని కర్మ. అలా ఫలాసక్తి లేకుండా కర్మకాండతోనే కర్మయోగం చేయవచ్చు. మరి అందరూ యద్యద్యాచరతి శ్రేష్ఠ తత్తద్దేవేత్తరో జన, ఇదంతా 3rd చాప్టర్. అంటే గొప్పవాళ్ళు ఏది చేస్తే అందరూ అనుసరిస్తారు. కాబట్టి నువ్వు అవతల వాళ్ళని కించపరచకుండా తప్పు మార్గంలో ఉన్న నువ్వు వాళ్ళకి ఎలా బోధించాలంటే నువ్వు చేసి చూపించి వాళ్ళకి బోధించు. అంతేగాని వాళ్ళని నువ్వు అలా చేస్తున్నావు ఇలా చేస్తున్నావు తప్పు చేస్తున్నావు అని చెప్పకుండా నువ్వు ఎలా నీ ప్రవర్తనతో వాళ్ళకి ఎలా ఉండాలనేది చేసి చూపించు అని చెప్పి భగవంతుడు చెప్పడం జరిగింది. అన్నిటికంటే విద్యేనమిహ వైరినం, ఈ ప్రపంచంలో ఇంతకంటే పెద్ద శత్రువు లేదు అని దేన్ని చెప్పారు? ఎవరైనా చెప్పగలరా? ఈ ప్రపంచంలో ఇంతకంటే పెద్ద శత్రువు లేదు అని ఆ శ్లోకంలో లాస్ట్ లైన్లో విద్యేనం ఇహ వైరినం, తెలుసుకో నిశ్చయంగా ఇహ ఈ ప్రపంచంలో వైరినం, ఇంతకంటే పెద్ద శత్రువు లేదు. దేని గురించి? ఎవరా పెద్ద శత్రువు? ఎవరైనా ఆన్సర్ చెప్పగలరా? హరే కృష్ణ ఏమిటి మాతాజీ? ఇంకొకసారి చెప్పండి. మనస్సు అది మనస్సు మనకి శత్రువు అవ్వచ్చు, మిత్రుడు కూడా అవ్వచ్చు. అది వేరు. కామము కోపం. వెరీ గుడ్. కామయేష క్రోధయేష రజోగుణ ఎస్ మాతాజీ, అదే చెప్తున్నాను. కరెక్ట్. కామయేష క్రోధయేష అన్నారు కదా, అంటే కామమే క్రోధమే, దానివల్ల వచ్చిన క్రోధమే అన్నిటికంటే పెద్ద శత్రువు అని చెప్పేసి భగవంతుడు చెప్పారు. ఆ శ్లోకం అది, కామయేష క్రోధయేష. ఎవరైనా చెప్పగలరా ఆ శ్లోకం? ఎవరికైనా కొంచెం కనీసం లాస్ట్ లైన్ ఏమిటి? విద్యేనం
కామయేష క్రోధయేష కామయేష క్రోధయేష రజోగుణ రజోగుణసముద్భవ మహాసనో భాషణో మహాపాత్మ మహాపాత్మ విద్యేనమిత వైరిణం. ఓకే, వెరీ గుడ్. యా, సో మీరు ఆన్సర్ వెరీ గుడ్. వెంకట జ్యోతి మాతాజీ, వసంత మాతాజీ ఇద్దరు చెప్పారు. గుడ్. సో మీరు ఏదైనా ప్రశ్న అడిగినప్పుడు హ్యాండ్ రేస్ చేయండి. అప్పుడు ఎవరో ఒకరే చెప్తే క్లియర్గా ఉంటుంది. ఓకేనా? అప్పుడు వాళ్ళు రేస్ చేసిన వాళ్ళలో ఒకరిని అడగచ్చు. వెరీ గుడ్. హరే కృష్ణ. సో అది శ్లోకం కామయేష. అది దానికంటే పెద్ద శత్రువు లేదు మనకు, కాబట్టి కామమే శత్రువు అన్నది చూసాము. కాబట్టి కామం ఎక్కడుంటుందన్నారు? 3 చోట్ల ఉంటుందన్నారు కదా, మనసులో, బుద్ధిలో, ఇంద్రియాల్లో. కాబట్టి ముందు ఈ కామాన్ని బయటికి నెడితే నువ్వు ఆత్మ లెవెల్కి వెళ్ళగలుగుతావు. ఈ కామం ఉన్నంత వరకు ఆత్మను ముసుగులాగా కప్పివేస్తుంది, మనకు అది అర్థం కాదు అని చెప్పారు. ఓకే. సో ఇక్కడ భగవంతుడు సూర్యుడికి నేను ముందు చెప్పాను, సూర్యుడేమో వివస్వాన్కు, వివస్వాన్ మనువుకు చెప్పడం జరిగింది అని చెప్పారు. కాబట్టి మనం క్యాలిక్యులేట్ చేస్తే సుమారు 120 మిలియన్ సంవత్సరాలు లేదా 1200 లక్షల సంవత్సరాల క్రితం గీతను సూర్యుడికి బోధించడం జరిగిందన్నది అర్థం చేసుకున్నావు. నువ్వు నా భక్తుడివి, స్నేహితుడు కాబట్టి నీకు జ్ఞానాన్ని బోధిస్తున్నాను అని చెప్పి, ఆ తర్వాత అర్జునుడేమో మరి నువ్వేమో ఇప్పుడున్నావు, సూర్యుడేమో ఎప్పుడో ఉన్నాడు, ఇదంతా ఎలా సాధ్యం అంటే మనకి ఎన్నో జన్మలు నీకు నాకు కూడా గడిచాయి, నీకేమో అవన్నీ గుర్తులేవు, నాకు అన్నీ గుర్తుంటాయి. నేను మరి ఎన్నోసార్లు ఎందుకు అవతరిస్తున్నాను అంటే, నేను అవ్యయుణ్ణి అయ్యుండి అందరికీ ప్రభువునయ్యుండి కూడా నేను ఎందుకు ఇలా భూమి మీద అవతరిస్తున్నాను అంటే, మరి ఎప్పుడెప్పుడైతే ధర్మం తగ్గుతుందో, ఎప్పుడెప్పుడైతే అధర్మం పెరిగిపోతుందో నేను స్వయంగా అవతరించి సాధువులను కాపాడటానికి, దుర్మార్గులను శిక్షించడానికి, ధర్మాన్ని పునరుద్ధరించడానికి నేను మళ్ళీ అవతరిస్తూ ఉంటాను అని చెప్పి, ఎవరైతే నా యొక్క ఈ జన్మల తత్వము, నా కర్మలు, నా స్వభావాన్ని ఎవరైతే అర్థం చేసుకుంటారో, ఏమిటి భగవంతుడి స్వభావం ఒక మాటలో చెప్పాలంటే సచ్చిత్ ఆనంద అని చెప్పాలి. ఎవరైనా మిమ్మల్ని భగవంతుడి స్వభావం ఏమిటి, అసలు ఆయన తత్వం ఏమిటి అని ఎవరైనా అడిగితే, సచ్చిదానందుడు ఆయన. సత్, మార్పు లేనివాడు, శాశ్వతంగా ఎప్పుడూ అలాగే ఉండేవాడు. చిత్ అంటే ఎప్పుడు మనసులో ఆయన ఈ ఆత్మతత్వాన్ని ఎరిగినవాడు. ఏమిటి ఆత్మతత్వం అంటే నిర్గుణం, గుణాతీతుడు అన్నది ఆత్మతత్వం అన్నమాట. అంటే ఏ రాగద్వేషాలు లేని శుద్ధ తత్వం. సో అది అలాంటి తత్వం తెలిసినవాడు అని అర్థం. సో తత్, ఆ తర్వాత చిత్, అది చిత్. చిత్ అంటే ఆ జ్ఞానం ఉన్నదన్నమాట. ఏది? ఆత్మతత్వం, రాగద్వేషాలు లేని శుద్ధమైన జ్ఞానం, అది శుద్ధతత్వమే జ్ఞానం. సో అది ఆనంద. సో ఎవరైతే రాగద్వేషాలు లేకుండా అలా శుద్ధమైన మనసుతో ఉంటారో వాళ్ళకి ఇంకా ఎప్పుడు ఆనందమేగా. మనకి ఎప్పుడైనా ఆందోళనలు, భయాలు, కోపాలు, ఈ ద్వేషాలు, ఈర్ష్యలు ఎందుకున్నాయి? మనకి శుద్ధతత్వం లేకపోబట్టి, మనకి కోరికలు, కామాలు, క్రోధాలు ఉండబట్టే మరి మనకి మనశ్శాంతి అనేది ఉండదు. కానీ అవేవి లేని వాళ్ళు ఇక శుద్ధంగా ఆనందంగా ఎప్పుడు ఉండకుండా ఏమవుతారు? మనం కూడా ఏదైనా ఎవరైనా మన కోపం వచ్చేటట్లు చేశారనుకోండి, మనం అదే ఆలోచిస్తూ వీళ్ళు ఎందుకు ఇలా చేశారు, అందుకని వాళ్ళు మంచివాళ్ళు కాదు, మన ఇలా అన్నారు, మన అలా అన్నారు అనుకున్న కొందికి మనసుకు ఆందోళన కష్టంగానే ఉంటుంది. అవన్నీ పక్కన పెట్టి ఏదోలే పాపం వాళ్ళు ఏ మూడ్లో ఉన్నారో, వాళ్ళకి ఏ ప్రాబ్లమ్స్లో ఉన్నారో మనం తప్పుగా అర్థం చేసుకుంటున్నామేమో అని మనం ఆలోచించామంటే ఆ రకంగా వెంటనే మనకి ఆలోచన, ఆ కోపం, తాపం అన్ని తగ్గిపోతాయి. సో అది ఇక్కడ రాగద్వేషాలని, కోరికల్ని పక్కన పెడితే ఎప్పుడూ మనశ్శాంతి ఉంటుంది. భగవంతుడు అందుకని త్రిగుణాతీతుడు, రాగద్వేషాతీతుడు. సో ఇలా ఆయన యొక్క తత్వాన్ని ఎవరైతే అనుభవపూర్వకంగా తెలుసుకుంటారో వాళ్ళు, అది మరి భగవత్ప్రాప్తికి కూడా కారణం అవుతుంది. సో వాళ్ళు మళ్ళీ జన్మించరు, నా ధామానికే వస్తారు. ఎవరు అర్థం చేసుకోగలుగుతారు భగవంతుడు అన్నది క్లియర్గా చెప్పారు. చూసారా? రాగాన్ని, భయాన్ని, క్రోధాన్ని వదిలిపెట్టి నన్ను ఆశ్రయించిన వాళ్ళు. సో ఎవరేదనుకున్నా మనకెందుకు, వాళ్ళు ఏ ప్రాబ్లమ్స్లో ఉండి అలా ప్రవర్తించారో అని మనం వదిలిపెట్టేస్తే మన మనసు ఎలా అయితే శాంతిగా ఉంటుందో, అలా రాగద్వేషాలను మనం ప్రక్కన పెట్టినప్పుడు భగవంతుడే
అన్నిటికీ ఏది జరిగినా భగవంతుడు మనకిచ్చిన ప్రసాదం అనుకుంటూ ఆయన్ని ఆశ్రయించామంటే ఇక తప్పనిసరిగా ఇటువంటి వాళ్ళు మరి పవిత్రులైపోయి మనసులో కోపతాపాలు లేకుండా ఆ పవిత్రతతో భగవంతుడి యొక్క ఆ దివ్య స్వభావాన్ని వాళ్ళు తెలుసుకోగలుగుతారు. తద్వారా ఆయన భగవత్ ప్రాప్తిని పొందగలుగుతారు. ఎవరికి తెలిసిన మార్గంలో వాళ్ళు ఈ రకంగా నా దగ్గరికి రావడానికి ప్రయత్నిస్తారు. కొందరు భక్తి మార్గంలో, కొందరు జ్ఞాన మార్గంలో, కొందరు అష్టాంగ యోగ మార్గంలో, కొందరు కర్మయోగ మార్గంలో అని ఇక్కడ చెప్పారు. ఎవరు ఏ విధంగా ప్రార్థిస్తే శరణుజొచ్చితే నేను ఆ విధంగా అనుగ్రహిస్తాను. అందరూ వాళ్ళకి ఏ మార్గం వీలైతే అది ఎంచుకుంటారు. అలాగే మరి కోరికలు తీర్చుకోవడానికి మరి దేవతలను పూజిస్తూ ఉంటారు. ప్రతిఫలం కూడా అందుతూనే ఉంటుంది. నేనేమో మరి 4 వర్ణాల్ని కూడా గుణకర్మలను బట్టి నేను మనుషుల్ని విభజించాను. వాళ్ళ గుణాలు సత్వగుణం ఉంటే బ్రాహ్మణులని, ధైర్య వీర్య రజోగుణం ఉంటే క్షత్రియులని ఈ రకంగా విభజించాను. వాళ్ళ పుట్టుకను బట్టి కాదు, వాళ్ళ గుణాలను బట్టి, వాళ్ళ యొక్క పనులు వాళ్ళకి ఏ పనుల మీద ఇంట్రెస్ట్ ఉంటుందో వాళ్ళ గుణాలను బట్టి దానిని బట్టి విభజించాను అని చెప్పి, అలాగే మరి ఇలా ఈ ముక్తులైన పురుషులందరూ నన్ను ప్రభావితం చేసే కర్మ ఏది లేదు. నేనేది కూడా కోరుకోను. నా గురించి ఈ విషయం తెలుసుకున్నవాడు కర్మఫలాలతో బంధింపబడదు. అంటే భగవంతుడు ఏది కోరుకోవడని మాటలతో తెలుసుకోవడం కాదు, మనం కూడా ఆ స్వభావానికి వెళ్ళగలిగినప్పుడు, ఏ కర్మఫలాన్ని వాంఛింపకుండా మన డ్యూటీ మనం చేయగలిగినప్పుడు. మనం ఎగ్జాంపుల్స్ ఏం చెప్పుకున్నాము? దానం పుణ్యం కోసం చేసేవాడు ఒకడైతే, ఇది నా బాధ్యత అనుకుని చేసేవాడు ఒకడు. అలా నా బాధ్యత అనుకుని కర్మఫలాల కోసం కాకుండా బాధ్యత అనుకుని చేయడమే భగవత్ తత్వం. మరి ఆయన చెప్తున్నారు కదా, నాకు ఏది అక్కర్లేకపోయినా నేను చేయవలసిన సృష్టి స్థితి లయలు చేస్తూనే ఉన్నాను. అలా ఎవరైతే నాలాగా చేయగలుగుతారో వాళ్ళు కూడా ఏ బాధకు గురిగారు, ఏ కర్మబంధాలు వాళ్ళకి ఉండవు. అలా మహాత్ములు ముక్త పురుషులు అందరూ కూడా ఇంతకు ముందే ఈ రకమైన దివ్య స్వభావాన్ని అర్థం చేసుకుని పనులు చేశారు, ఇలా ప్రతిఫలాసక్తి లేకుండా. కాబట్టి నువ్వు కూడా వాళ్ళ అడుగు జాడల్లో అలాగే పనిచెయ్యి. ఆ తర్వాత కర్మ అకర్మ వికర్మ అనేది ఎవరు కన్ఫ్యూజ్ అయిపోతున్నారు పండితులు కూడా. మరి కర్మ అంటేనేమో శాస్త్రాలు చెయ్యొచ్చు అని చెప్పిన మంచి పనులు, వికర్మలంటే శాస్త్రాలు చెయ్యొద్దు అని చెప్పిన చెడు పనులు, అకర్మ అంటేనేమో ప్రతిఫలాసక్తి లేకుండా కేవలం భగవత్ తృప్తి కోసమే చేసేటటువంటి, బంధాలు కలిగించనటువంటి విధంగా చేస్తే పని అది అకర్మ అవుతుంది అని చెప్పి భగవంతుడు వివరించడం జరిగింది. సో ఈ కర్మగతులు అర్థం చేసుకోవడం అందరికీ అంత సులభంగా లేదు. కాబట్టి అని చెప్తూ ఆయన కర్మలో అకర్మను, అకర్మలో కర్మను చూసేవాడే బుద్ధిమంతుడు. కాబట్టి వాడు ఇలా చేసిన వాడు ఏ కర్మ చేసినా సరే వాళ్ళు కర్మ బంధాలు వాళ్లకు రావు. కర్మలో అకర్మ అంటే ఏమిటి? ఏ పనైనా ప్రతిఫలాసక్తి లేకుండా అకర్మ విధానంలో చేయడం. అకర్మలో కర్మ అంటే ఇలా ప్రతిఫలాసక్తి లేకుండా చేయడమే అసలు పని, మన డ్యూటీ. ప్రతిఫలం కోసం ఆశించి చేయడం కాదు అనుకుంటాడు అజ్ఞాని. మనమేమనుకుంటాం? పని చేసామంటే ప్రతిఫలం కావాలి అనుకుంటాం. కానీ జ్ఞాని ఇలా పని ప్రతిఫలం అవసరం లేకుండా మన బాధ్యత అనుకుని చేయడమే అసలు పని చేసే విధానం అనుకుంటాడు. అకర్మలోనే కర్మను చూస్తాడు, కర్మలో అకర్మను చూస్తాడు. అంటే దాని అర్థం అదనమాట. సో అట్లా ఎవరైతే ఇట్లా కోరికలు లేకుండా వాళ్ళ డ్యూటీ ప్రకారం పనిచేస్తారో వాళ్ళు సంపూర్ణ జ్ఞానం ఉన్న వాళ్ళు. ఇలాంటి జ్ఞానంతో ఉన్న వాళ్ళని పండితుడని మహర్షులు కూడా చెప్తారు అని చెప్పారు. కర్మఫలాల పట్ల ఎవరైతే ఆసక్తిని వదులుకోగలుగుతారో ఆ ఫలితాల మీద వాళ్ళు ఎప్పుడూ సంతృప్తిగానే ఉంటారు అని చెప్తున్నారు. వాళ్ళు ఏ పని చేసినా సరే వాళ్ళు పని చెయ్యని వాళ్ళే. అంటే అకర్మ స్థితిలో ఏ బంధాలు వాళ్ళకి ఏర్పడవు. అలాంటి అవగాహన కలిగినప్పుడు మనిషి మనస్సును బుద్ధిని కూడా నిగ్రహించుకుని తనకున్న వస్తువులన్నీ నాయి నాయి అని ఆ స్వామ్య భావనను వదులుకుని ఓన్లీ జీవితంలో అవసరాలు తీర్చుకోవడానికి
అంటే ఇంకా అది కావాలి ఇది కావాలి అని కోరికలు అరులు చాస్తూ వాటి వెనక పరిగెత్తకుండా తను జీవించడానికి మామూలుగా అవసరమైన విషయాలతో తృప్తి పడుతూ ఆ కోరికలను తగ్గించుకుంటూ ఉంటాడు. ఆ విధంగా ప్రవర్తిస్తూ అతడు ఏ పాప ఫలితాలకు గురికాడు. ఎవరైతే ఇలా మనసును బుద్ధిని నిగ్రహించుకుని నాది అనే అటాచ్మెంట్ వదులుకుని చేసినప్పుడు. సో యాదృచ్ఛికంగా ఉన్న దాంతో ఎవరైతే సంతోషపడతాడో, అంటే ఉన్నదాంతో తృప్తి పడేవాడు, రాగద్వేషాలకు అతీతుడు, అసూయారహితుడు, మరి జయాపజయాలు రెండింటిలోనూ స్థిరంగా ఉండేవాడు అయిన మనిషి ఎటువంటి కర్మలు చేస్తున్నా వాటితో బందీ కాడు. ఇది నెక్స్ట్ శ్లోక అన్నమాట. మనం ఇక్కడ ఆపాం. ఇలాంటి అవగాహనతో మనసును బుద్ధిని కంట్రోల్ చేసుకుని అవసరం కోసమే ఏదో జీవిత అవసరాలు తీర్చుకోవడానికి మాత్రమే కర్మ చేస్తున్నవాడు మరి పాపాలతో ప్రభావితుడు కాడు. సో యాదృచ్ఛిక లాభ సంతుష్టో యాదృచ్ఛాలాభ సంతుష్టో ద్వంద్వాతీతో విమత్సరః సమసిద్ధావసిద్ధౌ చ కృత్వాపి నా నిబధ్యతే. సో యాదృచ్ఛికంగా వచ్చిన లాభంతో అంటే ఆటోమేటిక్గా దానంతట అదే వస్తుంది. మామూలుగా వచ్చిన లాభంతో సంతోషపడుతూ ద్వంద్వాతీతో, ద్వంద్వాలంటే ఏమిటి ఎవరు చెప్తారు? హ్యాండ్ రైజ్ చేయగలుగుతారా? ద్వంద్వాతీతుడు. ద్వంద్వాలంటే హరే కృష్ణ. చంద్ర ప్రేమ తరంగిణి మాతాజీ హరే కృష్ణ చెప్పండి. మాతాజీ డౌన్ చేశారు. సంగీత మాతాజీ హరే కృష్ణ మీరు చెప్పండి. సుఖ దుఃఖాలు, కష్ట సుఖాలు, ఇంకా వేడి చల్లదనం, ఇవన్నీ వెరీ గుడ్. ద్వంద్వాలు. అంటే ఏమిటి? దాని సుఖము దుఃఖము, కష్టము, మరి వేడి చలి అంటున్నారు. సో ఒక్క మాటలో చెప్పాలి అంటే అవి ఎగ్జాంపుల్స్ కదా, ఆపోజిట్స్. వెరీ గుడ్, ఆపోజిట్స్. సో ద్వంద్వాలు అంటే ఇక్కడ ఆపోజిట్స్. సో ఆపోజిట్స్, ద్వంద్వ అతీతుడు, ఆపోజిట్స్ కి అతీతంగా ఉంటాడు. అంటే సుఖానికి దుఃఖానికి అతీతుడు. సుఖమైనా పొంగిపోడు, దుఃఖమైనా కృంగిపోడు. అలాగే శత్రువుని కోపంగా చూడు, మిత్రుడని వాళ్ళని ఏదో ప్రత్యేకంగా చూసి అవతల వాళ్ళని తక్కువగాను చూడడు. అన్ని ఆపోజిట్ విషయాల్లో కూడా ఒకే రకంగా ఉంటాడు. మనం ఎలా రియాక్ట్ అవుతాం? హ్యాపీనెస్ వస్తే పొంగిపోతూ ఉంటాం, దుఃఖం వస్తే కృంగిపోతూ ఉంటాం, నార్మల్గా దుఃఖపడుతూ ఉంటాం. కానీ ఈ ద్వంద్వాతీతుడు ఎటువంటి పరిస్థితులైనా ఒకే రకంగా ఉంటాడు. అంటే దాన్ని ఏమనాలి? సమస్థితిలో ఉంటాడు, రియాక్ట్ అవ్వకుండా ఉంటాడు, బ్యాలెన్స్డ్గా ఉంటాడు. మనం అంటూ ఉంటాం అతను చాలా బ్యాలెన్స్డ్గా ఉంటాడు, తొందరగా రియాక్ట్ కాడు, ఎలా ఉన్నా తొందరగా. అలా బ్యాలెన్స్డ్గా ఉంటాడు. ఇంగ్లీష్లో ఈక్వానిమిటీ అంటారు, తెలుగులో సమత్వం అంటాం మనం. సో అది ద్వంద్వాలకు అతీతం. ఎలా ఉన్నా మనము రియాక్ట్ అవ్వకుండా ఏ పరిస్థితుల్లో అయినా ఒకే రకంగా అలా స్థిమితంగా ఉండగలుగుతాం. అందుకే స్థిత ప్రజ్ఞులు అంటారు వాళ్ళని. అంటే ఆ స్థిమితత్వంలో ప్రజ్ఞత పొందారనమాట. వాళ్ళు ఇక ఆరితేరారు అలా స్థిమితంగా ఉండడంలో. ఎటువంటి పరిస్థితి అయినా వాళ్ళు ఇక తొణకరు బెణకరు. అది ఎప్పుడు కూడా ఒకే రకంగా ఉంటారు వాళ్ళు. వాళ్ళ మనసులో రియాక్షన్స్ అంతగా వాళ్ళు పడరు ఏదైనా. సో తృప్తి, ఎప్పుడు సంతృప్తితో ఉంటారు. ద్వంద్వాతీతుడు విమత్సర అంటే అసూయ లేనివాడు. మాత్సర్యం అంటే అసూయ. విమత్సర అంటే మాత్సర్యం లేనివాడు. ఎవరిని చూసి అసూయపడ్డు. ఎందుకంటే అసూయ ఎప్పుడు వస్తుంది? మనకు లేదు, అవతల వాళ్ళకు ఉన్నది అనే ఫీలింగ్. మనకు లేదు అని ఎందుకు అనుకుంటున్నాం? ఏదో కోరిక ఉంది, అది తీరలేదు, దాంతో మనకి అది తీరిన వాళ్ళ మీద మనకు అసూయ. మనకు లేదు కారు, వాళ్ళకున్నది అసూయ. సో ప్రాబ్లం ఏమిటి? కారు కావాలని కోరికే ఈ చెడు లక్షణాలన్నిటిని క్రియేట్ చేస్తుంది. కోపాన్ని, అసూయని, ద్వేషాన్ని, ఇవన్నిటిని. సో విమత్సరుడు అంటే అసూయ లేనివాడు. సిద్ధించిన ఏదైనా పని, అసిద్ధం సిద్ధించకపోయినా అంటే జయం వచ్చినా అపజయం వచ్చినా సమత్వంతో ఉన్నవాడు. అలాగే కృత్వాపి చేస్తున్నప్పటికీ నా నిబధ్యతే, నిబద్ధతుడు బద్ధుడు కాడు. ఎప్పుడు కృత్వాపి ఇలాంటి వాడు పనులు చేస్తున్నా కూడా బద్ధుడు కాడు అంటున్నారు. కాబట్టి యాదృచ్ఛికంగా లభించిన దాంతో సంతుష్టుడవుతాడు. అంటే మనం చేస్తాం పని,
ఏదొస్తే అది దాంతో సంతుష్టుడు, ద్వంద్వాలకు అతీతుడు, సుఖ దుఃఖాలైనా లాభ నష్టాలైనా ఏదో రియాక్ట్ అవ్వకుండా తన పని తను చేస్తూ పోతూ ఉంటాడు. అసూయ లేనివాడు, జయమైన అపజయంలో అయినా స్థిరంగా ఉండేవాడు. జయం వస్తే ఎగిరిపోడు, అపజయం వస్తే కృంగిపోడు, ఏదైనా రెండిట్లోనూ స్థిరంగా ఉండేవాడు. అటువంటి మనిషి కర్మలు చేస్తున్నా ఎప్పుడు బంధితుడు కాడు. సో నీకు జయం వచ్చినా అపజయం వచ్చినా వెళ్ళి నీ జాబ్ నువ్వు చేయటమే అన్నట్లుగా చెప్పడానికి ఇవన్నీ కూడా మరి ఎవరిమైనా ఏ పనైనా, అర్జునుడికి అక్కడ యుద్ధం పని ఉంది, మన పనులైనా సరే ఎలా ఉన్నా ఏ స్థితిలో ఉన్నా మనం స్థిరంగా ఉన్నప్పుడు అటువంటి వాడు ఆ మనస్తత్వంతో ఉన్నవాళ్ళు వాళ్ళ పనులు చేస్తున్నా కూడా వాళ్ళకి బంధాలు రావు, ఏర్పడవు అని చెప్పి చెప్తున్నారు. గత సంజ్ఞస్య ముక్తస్య జ్ఞానావస్థిత చేతసః యజ్ఞయాచరతః కర్మ సమగ్రం ప్రవిలీయతే. ప్రకృతి త్రిగుణాల పట్ల ఎవరైతే అసంగత్వంతో ఉంటారు, గత సంగస్య అంటే సంగత్వాన్ని లేని వాళ్ళు, సంగత్వంతో సంగత్వం లేకుండా ఉన్నవాళ్ళు, ముక్తస్య ముక్తి వీటన్నిటి నుంచి బయటపడ్డ వాళ్ళు, సంగత్వం నుంచి, జ్ఞానావస్థిత చేతస జ్ఞానంలో స్థితులైన వాళ్ళు, యజ్ఞయాచరత యజ్ఞం కోసం కర్మను ఆచరించేవాళ్ళు, అంటే యజ్ఞంలాగా పనిచేసేవాళ్ళు. యజ్ఞంలాగా ఎప్పుడు అవుతుంది కర్మ? ఏం చెప్పుకున్నాము? కర్మ యజ్ఞంలాగా ఎప్పుడవుతుంది? ఒక పని ప్రతిఫలం ఆశించకుండా చేసినప్పుడు మాతాజీ. వెరీ గుడ్. ప్రతిఫలం ఆశించకుండా చేసినప్పుడు ఏ పనైనా యజ్ఞంతో సమానం. భగవత్ ప్రీతి అర్థం కరెక్ట్ మార్గంలో. వెరీ గుడ్. సో యజ్ఞయాచరత కర్మ, యజ్ఞంలాగా కర్మను ఆచరించినప్పుడు సమగ్రం ప్రవిలీయతే అంటే మరి పూర్తిగా కూడా లయమైపోతుంది దివ్యత్వంలో. వాళ్ళు ఈ జ్ఞానావస్థ చేతలో స్థితిలో వాళ్ళకి పూర్తిగా లయమైపోతారు. ఎప్పుడు? సో ప్రకృతి త్రిగుణాల పట్ల ఎవరైతే అసంగత్వంతో ఉంటారో వాళ్ళు వీటన్నిటి నుంచి, రాగద్వేషాల నుంచి విముక్తులై అటువంటి వాళ్ళు ఈ జ్ఞానావస్థ స్థితిలో ఉంటూ వాళ్ళు ఈ కర్మలు అలాగే చేస్తూ యజ్ఞంలాగా వాళ్ళు ఎప్పుడు కంప్లీట్గా ఈ జ్ఞాన స్థితిలోనే ఉంటారు, దివ్యత్వంలోనే లీనమై ఉంటారు. వాళ్ళు అన్ని పనులు చేస్తున్నా కూడా వాళ్ళ సర్వకర్మలు కూడా దివ్యత్వంలో కలిసిపోతాయి. ఈ రకంగా వాళ్ళు అసంగత్వంతో వాళ్ళు చేస్తుంటే, ఇక వాళ్ళు అన్ని పనులు చేస్తున్నా వాళ్ళు దివ్యత్వంలోనే ఉంటారు. సో కీ పాయింట్ ఏమిటంటే అసంగత్వం, రాగద్వేషాలు వదులుకుని ఈ రకంగా పని చేయాలి. ఆ పని నుంచి వచ్చే రాగం మీద, లాభం మీదో నష్టం మీదో దృష్టి పెట్టకుండా నా బాధ్యత అనుకుని మనం ఇలా మన పనులను మనం మాత్రం చేస్తూ ఆ రాగద్వేషాల పట్ల ఆసక్తిని గనక వదులుకున్నప్పుడు దివ్యత్వంలోకి వెళ్ళగలుగుతారు. అంటే ఆ కోరిక అనేది వదులుకుంటేనే ఆసక్తి. ఆసక్తి అంటేనే కోరిక కదా, ఇంట్రెస్ట్. అంటే ఇంట్రెస్ట్ ఎప్పుడు వస్తుంది? కోరిక ఉన్నప్పుడే. ఆ ఇంట్రెస్ట్ వదిలిపెట్టి నువ్వు చేయవలసిన పనిని నీ డ్యూటీగా నువ్వు కరెక్ట్గా చెయ్యి. ఆ తర్వాత ఏది జరిగినా భగవత్ ప్రసాదం అనే భావంతో, అంతేగాని ప్రతిఫలాసక్తి భావం వదిలి ఏది జరిగినా భగవత్ ప్రసాదం అనే భావంతో నీ డ్యూటీ నువ్వు చెయ్యి. అప్పుడు అలా వాళ్ళు చేస్తుంటే అన్ని పనులు కూడా దివ్యత్వంలోనే కలిసిపోతాయి అంటున్నారు. ఏ కర్మబంధాలు వాళ్ళకి ఏర్పడవు. బ్రహ్మార్పణం బ్రహ్మహవీర్ బ్రహ్మాగ్నౌ బ్రహ్మణాహుతం బ్రహ్మైవ తేన గంతవ్యం బ్రహ్మకర్మ సమాధిన. చాలా మంది ఇది అంటే భగవంతుడికి బ్రహ్మార్పణం అంటే భగవంతుడికి భక్తిభావం అంటే సంపూర్ణంగా నిమగ్నమైన మనిషి ఈ రకమైన జ్ఞానంలో భగవద్ధామాన్ని తప్పకుండా పొందుతాడు. బ్రహ్మైవతేన గంతవ్యం బ్రహ్మకర్మ సమాధిన. ఈ సంపూర్ణ తత్వంతో వీళ్ళు మరి బ్రహ్మత్వాన్ని పొందుతారు. బ్రహ్మత్వం అంటే ఇక్కడ మరి భగవద్ధామ ఆ స్థితిని పొందుతారు. ఎప్పుడు? బ్రహ్మార్పణం అంటే భగవంతుడికి అర్పించినది. బ్రహ్మ హవిర్భ అంటే అగ్నిలో మనకి అర్పించినది. బ్రహ్మణ హుతం, హుతం అంటే అర్పించబడ్డది. అగ్నిలో మన ఆత్మతో అర్పించబడ్డది. అలాగే
అంటే స్వీకరించేది అర్పించేది రెండు కూడా బ్రహ్మమే అంటున్నారనమాట. అటువంటి ఆధ్యాత్మిక కర్మల్లో తత్పరుడై ఉన్నవాడు ఇక భగవద్ధామాన్ని తప్పకుండా పొందుతాడు. అంటే అతను తీసుకునేది భగవంతుడిచ్చిందే అనుకుంటున్నాడు, అది భగవంతుడే, నేను అర్పించేది భగవంతుడికే. సో అర్పిస్తున్నాడు, ఏ పనైనా భగవంతుడికి అర్పించి చేస్తున్నాడు. అలాగే అందు నుంచి ఏదొచ్చినా ఆ పని నుంచి సుఖమైన దుఃఖమైన లాభమైన నష్టమైన అది కూడా భగవంతుడే అనుకుంటున్నాడు, భగవత్ ప్రసాదమే అనుకుంటున్నాడు. అట్లా పని సమర్పణ చేస్తూ అంతా భగవంతుడికే అనుకుంటున్నాడు, దాని నుండి వచ్చింది ఏదైనా అంతా భగవత్ ప్రసాదమే అనుకుంటున్నాడు. ఇలా అనుకున్నవాడు స్వీకరించేది అర్పించేది రెండూ భగవంతుడి కోసమే అనుకునేవాడు ఎప్పుడైనా సరే భగవద్ధామాన్ని పొందు తీరుతాడు. బ్రహ్మకర్మ సమాధిన బ్రహ్మైవ తేన గంతవ్యం. సో ఇలా తప్పనిసరిగా అతను పొందుతాడు. ఏది? బ్రహ్మత్వాన్ని పొందుతాడు, అంటే సంపూర్ణ తత్వాన్ని, భగవత్ ప్రాప్తిని పొందగలుగుతాడు అని చెప్పి చెప్తున్నాడు. ఎప్పుడంటే అర్పించేది నేను స్వీకరించేది రెండు కూడా భగవంతుడిదే అనుకున్నప్పుడు. సో పనిని ఆయనకు అర్పించి ఆయన కోసం అన్నట్లు చేస్తున్నాడు. దాని నుంచి ఏదొచ్చినా సరే అది భగవత్ ప్రసాదం అని తీసుకుంటున్నాడు భక్తితోనే, వేరే థాట్ లేదు. నష్టాన్ని అలాగే తీసుకుంటున్నాడు, లాభాన్ని అలాగే తీసుకుంటున్నాడు. అటువంటి వాడు తప్పకుండా బ్రహ్మతత్వాన్నే పొందుతాడు అని చెప్పి ఈ శ్లోకానికి అర్థం. దైవమేవాపరే యజ్ఞం యోగినః పర్యుపాసతే బ్రహ్మాజ్ఞావపరే యజ్ఞం యజ్ఞేనైవోపజుహ్వతి. కొందరు యోగులు యజ్ఞాల ద్వారా దేవతల్ని మరి ఎక్కువగా పూజిస్తూ ఉంటారు. ఇంకా కొందరు పరబ్రహ్మం అనే అగ్నిలో హోమాన్ని చేస్తూ ఉంటారు. సో కొందరు ఎన్నో యజ్ఞాలతో మరి దేవతల్ని పూజిస్తూ ఉంటారు కదా. ఇంకా కొందరు పరబ్రహ్మం అనే యజ్ఞంలో హోమం చేస్తారు అని చెప్పి చెప్తున్నారు. సో అంటే దేవతల్ని పూజించడం మామూలుగా యజ్ఞం అయితే, పరబ్రహ్మం అనే అగ్నిలో హోమం చేయడం ఇంకొక రకం. అంటే భగవంతుడి అంటే వాళ్ళ యొక్క జ్ఞాన మార్గం అన్నమాట. అట్లా హోమం చేస్తూ ఉంటారు కొందరు ఇలా, కొందరు అలా. శ్రోత్రాదీనింద్రియాణ్యన్యే సంయమాగ్నిషు జుహ్వతి శబ్దాదీన్ విషయానన్య ఇంద్రియాగ్నిషు జుహ్వతి. సో కొందరేమో మరి వినడం, శ్రోత్ర అంటే శ్రవణం చేయడం ద్వారా, అలాగే ఇంద్రియాలను కొంతమంది ఇంద్రియాలతో శ్రవణం చేయడం ద్వారా, అలాగే సంయమ అగ్నిషు జుహ్వతి, కొంతమంది అగ్నిలో సమర్పిస్తూ వాళ్ళ యొక్క మనోనిగ్రహాన్ని అగ్నిలో సమర్పిస్తారు. అంటే మనోనిగ్రహం అనే అగ్నిలో వాళ్ళు ఇంద్రియాలను హోమం చేస్తారు. అంటే ఆ సెల్ఫ్ కంట్రోల్ అనే దాంట్లో ఈ సెన్స్ ప్లెజర్స్ అన్నిటినీ వాళ్ళు తగలబెట్టేస్తారు. అంటే మన ఇంద్రియాలన్నీ మరి ప్రలోభాలు ఇస్తున్నాయి కదా మనకి. ఈ ప్రలోభాల్ని వాళ్ళు ఎందులో దహనం చేస్తున్నారట? మనోనిగ్రహం అనే అగ్నిలో దహనం చేస్తున్నారు. సో వాళ్ళు అట్లా ఈ శ్రవణము, ఇట్లాంటి మరి ఇంద్రియాలు వినాలనుకుంటూ ఉంటాయి కదా. ఇప్పుడు మనం సినిమా వెనక గదిలో ఉన్నాం, టీవీ సౌండ్, మన ఇష్టమైన సీరియల్ సౌండ్ వినిపించింది, వెంటనే వచ్చేస్తాం కదా. సో ఈ సౌండ్ అనేటటువంటి ఇంద్రియాలని, వీటన్నిటినీ కూడా సెల్ఫ్ కంట్రోల్ అనే దాంట్లో దహనం చేస్తారు. మనం ఎప్పుడైతే ఇలా వెంటనే ఆ టీవీ సౌండ్ పరిగెత్తకుండా కంట్రోల్ చేసుకోగలుగుతామో మనం అక్కడికి కొంతవరకు మనోనిగ్రహంతో ఆ కోరికను దహనం చేసినట్లే. సో అది చెప్తున్నారు. కొంతమంది ఇలా ఈ సౌండ్ వీటి వల్ల ఇంద్రియాలు కలిగించే ఆ ప్రలోభాల్ని మనోనిగ్రహం అనేటటువంటి అగ్నిలో దహనం చేస్తుంది. మామూలు యజ్ఞం అంటే అగ్నిలో మనం అన్ని వేస్తూ స్వాహ స్వాహ అంటాం. అదే కాకుండా ఇలా ఎన్నో రకాల యజ్ఞాలు ఉన్నాయి. కాబట్టి నువ్వు ఏదైనా సెల్ఫ్ కంట్రోల్ చేసుకుంటే అది కూడా యజ్ఞమే అంటున్నారు. మరి నీ ఇంద్రియాలు వినాలనే ఆ కుబలాటాన్ని నువ్వు మనోనిగ్రహంతో దహనం చేసావు, అటువంటి అగ్నిలో నువ్వు దాన్ని అర్పించావు. శబ్దాదీన్ విషయానన్య ఇంద్రియాగ్నిషు జుహ్వతి. సో శబ్దము ఇటువంటి ఇంద్రియాలన్నిటినీ కూడా నువ్వు ఈ అగ్నిలో నువ్వు సమర్పించావు
అని చెప్తున్నారు. సో శ్రవణాది కార్యాలు, ఇంద్రియాలని కూడా మనోనిగ్రహం అనేటటువంటి అగ్నిలో హోమం చేస్తారు కొందరు నిష్ఠ ఉన్న బ్రహ్మచారులు. ఇంకా కొంతమంది గృహస్థులు ఉన్నారు కదా, వాళ్ళు ఇంద్రియార్థాలన్నిటిని కూడా ఇంద్రియాలనే అగ్నిలో అర్చిస్తారు. మరి వాళ్ళు బ్రహ్మచారులు అంటే ఈ నిష్ఠ ఉన్న వాళ్ళేమో మనోనిగ్రహం అనే దాంట్లో ఈ ఇంద్రియాలను పెడితే, వాళ్ళు కంట్రోల్లో పెడితే, ఈ గృహస్థులందరూ ఈ ఇంద్రియాలన్నీ తీసుకువెళ్ళి ఇంద్రియార్థాల్లో పెడతారు. అంటే బయట ఈ భౌతిక ప్రపంచపు వస్తువుల్లో మనం నిమగ్నమై ఉంటాము అని అర్థం అనమాట. గృహస్థులేమో ఇలా భౌతిక వాంఛలతో భౌతిక వస్తువుల్లో పెడతారు ఇంద్రియాలను, కానీ నిష్ఠ ఉన్న ఈ జ్ఞానులు వీళ్ళు ఇంద్రియాలన్నిటినీ మనోనిగ్రహం అనే అగ్నిలో పెడతారు. సర్వాణి ఇంద్రియ కర్మాణి ప్రాణకర్మాణి చాపరే ఆత్మ సంయమ యోగాగ్నౌ జుహ్వతి జ్ఞానదీపితే. సో అన్ని ఇంద్రియాల కర్మలు కూడా ప్రాణకర్మాణి చ ఆపరే, వాళ్ళు ప్రాణవాయువు అనేటటువంటి ప్రాణవాయు కర్మలను కూడా ఆత్మ సంయమ యోగాగ్నం అంటే మనస్సును కంట్రోల్ చేసుకోవడం అనే యోగంలో జుహ్వతి దహనం చేస్తారు. ఎవరు? జ్ఞానదీపితే అంటే జ్ఞానం కావాలనుకునే వాళ్ళు. కాబట్టి ఇంద్రియాలు మనస్సును కంట్రోల్ చేసుకోవడం ద్వారా, మనస్సును ఇంద్రియాలని కంట్రోల్ చేసుకోవడంతో ఆత్మానుభవాన్ని సాధించాలని అనుకునే వాళ్ళు వాళ్ళ ఇంద్రియ కర్మలని, ప్రాణవాయువు కర్మలని కూడా మనోనియమం అంటే మనోనిగ్రహం అనే అగ్నిలో ఆహుతులుగా అర్పిస్తారు. సో ఇంద్రియ కర్మలు అంటే ఏమిటి? ఇంద్రియాలు చూసిన ఈ కోరికల్ని వీటన్నిటిని వాళ్ళు నిగ్రహం అనేటటువంటి అగ్నిలో సమర్పిస్తారు. అంటే కోరికలన్నిటినీ ఆ రకంగా వాళ్ళు కంట్రోల్ చేసుకుంటున్నారు. ప్రాణవాయువు కర్మలు అంటే జనరల్గా చేసే పనులు, వీటన్నిటినీ కూడా వీళ్ళు నిగ్రహము అనేటటువంటి అగ్నిలో, అంటే అంత నిగ్రహంతో వాళ్ళు ఉంటూ వాటినన్నిటినీ ఆ అగ్నిలో సమర్పిస్తున్నారు. ఆ నిగ్రహంలో ద్రవ్యయజ్ఞాస్తపోయజ్ఞ యోగయజ్ఞాస్తథా పరే స్వాధ్యాయ జ్ఞాన యజ్ఞాశ్చ యతయ సంశిత వ్రత. సో కొంతమంది కఠిన వ్రతాలను చేపట్టి వాళ్ళ సంపదంతా అర్పించి తీవ్రమైన తపస్సులు చేస్తూ ఇలా అష్టాంగ యోగ పద్ధతిని పాటిస్తూ ఈ రకంగా గొప్ప వేదాధ్యయనం చేస్తూ వాళ్ళు జ్ఞానవంతులు అవడానికి ప్రయత్నిస్తారు. సో ఇట్లా రకరకాల మార్గాలు ఉన్నాయని చెప్తున్నారనమాట. కొంతమంది ఏమో ఇలా కర్మ మార్గంలో, ఇంకా కొంతమంది ఏమో వాళ్ళ కోరికలన్నిటినీ కూడా నిగ్రహించుకుని ఉంటారు. ఈ గృహస్థులేమో అన్నిటికీ బానిసవుతూ వాళ్ళ ఇంద్రియాలన్నిటినీ భౌతికత్వం మీద దృష్టి పెడతారు. భౌతికత్వం అనే అగ్నిలో పెడితే మరి ఇటువంటి జ్ఞానులందరూ ఇంద్రియాలను తీసుకువెళ్ళి మనోనిగ్రహం అనే అగ్నిలో దహించి వేస్తున్నారు. అంటే ఆ కోరికలన్నిటినీ మనోనిగ్రహంతో వాళ్ళు జయించగలుగుతున్నారు. ఇంకా కొంతమంది ఇలా కఠిన వ్రతాలు, వాళ్ళ సంపద అర్పించి అంటే ఉన్నదంతా ఇచ్చేసి సన్యాసం తీసుకున్న వాళ్ళు కొందరు ఉండొచ్చు, వ్రతాలు చేసిన వాళ్ళు ఉండొచ్చు, తపస్సులు చేసే వాళ్ళు ఉండొచ్చు, అష్టాంగ యోగ పద్ధతి పాటించే వాళ్ళు ఉండొచ్చు, ఇంకా కొందరు వేదాధ్యయనం చేస్తూ ఉండొచ్చు. ఇలా ఈ అన్ని రకరకాల మార్గాల్లో కొంతమంది జ్ఞానాన్ని తెచ్చుకోవడానికి ప్రయత్నిస్తారు. ఇలా వేరు మార్గాల్లో. అపానే జుహ్వతి ప్రాణం ప్రాణే పానం తథా పరే ప్రాణాపాన గతి రుత్వా ప్రాణాయామ పరాయణాః అపరే నియతాహార ప్రాణాన్ ప్రాణేషు జుహ్వతి. సో ప్రాణాయామం ద్వారా సమాధి కావాలని అనుకునే వాళ్ళు ఇంకా కొంతమంది ఉంటారు. వాళ్ళు ప్రాణాన్ని అపానంలోను, అపానాన్ని ప్రాణంలోను అర్పించడానికి ప్రయత్నించి శ్వాసను సంపూర్ణంగా బంధించి చివర్లో సమాధి స్థితికి వెళ్తారు. అంటే ఇది యోగ పద్ధతి అనమాట. మన వాళ్ళ రకరకాల యోగ పద్ధతులు ఉంటాయి కదా. సో వాళ్ళు ఏం చేస్తారంటే బ్రెత్ స్టాప్ చేస్తుంటారు, ఊపిరి పీల్చడం, తద్వారా సమాధిని తెచ్చుకుంటారు. ఇంకా కొందరు ఆ ప్రాణాన్ని అపాన వ్యానాయ స్వాహ, అపానాయ స్వాహ అని, యానాయ స్వాహ అని మనం వింటూ ఉంటారు. మీరు పూజ ప్రారంభించినప్పుడు పురోహితులు 5 పంచప్రాణాలు అంటారు వాటిని. సో అవన్నమాట, ఒకటి పైకి వెళ్ళేది, ఒకటి కిందకి వెళ్ళేది అని చెప్తూ ఉంటారు ఆ ప్రాణాలు. సో వాటిని
పైకి వెళ్ళేదాన్ని నుంచి కిందకి వెళ్ళేది రెండు కూడా కలపడానికి ప్రయత్నిస్తారు. అపానంలోను అపానాన్ని ప్రాణంలోను అర్పించడానికి ప్రయత్నించి వాళ్ళు శ్వాసని కంప్లీట్‌గా బంధించి వేస్తారు. ఊపిరి పీల్చకుండా చివరిలో సమాధి స్థితికి వెళ్తారు. ఇంకా అది ఒక యోగం అన్నమాట. యోగ పద్ధతి. ఇంకా కొందరు ఆహారాన్ని నియమిస్తారు. అంటే ఆహారం తీసుకోవడం మానివేస్తారు. ప్రాణవాయువులోనే యజ్ఞంగా సమర్పిస్తారు. సో ఆహారం ఏమిటి? అది మెయిన్‌లీ ప్రాణవాయువు కదా! మరి మనకి జీవనాన్ని ఇచ్చేది, శక్తినిచ్చేది. సో ఆహారంలోనే యజ్ఞంగా ఆ ప్రాణవాయువుకే సమర్పిస్తారు. అంటే ఆహారాన్ని తీసుకోకుండా ప్రాణవాయువునిచ్చే ఆహారాన్ని ఆ ప్రాణవాయువు అనే దాంట్లోనే సమర్పిస్తారు. అంటే అట్లా ఆహారం తీసుకోకుండా ఉన్న మార్గం అన్నమాట. సో ఈ రకంగా వాళ్ళందరూ ఎవరైతే ఈ జ్ఞానంతో ఈ పద్ధతులను అవలంబిస్తే వాళ్ళందరూ కూడా ఇలా మరి జ్ఞానులు అవుతారు. ఈ పద్ధతులన్నీ కూడా మరి మోక్షాన్ని ఇచ్చే పద్ధతులే. ఇలా రకరకాలు ఉంటాయని చెప్తున్నారు. సర్వేప్యేతో యజ్ఞవిదో యజ్ఞక్షాపిత స్క్రీన్ మూవ్ కల్మష అవ్వట్లేదు మాత. స్క్రీన్ మూవ్ అవ్వట్లేదు మాత. యజ్ఞశిష్టామృత భుజో యాంతి బ్రహ్మ సనాతనం. సో యజ్ఞ ప్రయోజనం తెలిసిన ఈ చేసే వాళ్ళందరూ ఇలాంటివన్నీ చేయాలంటే మరి అసలు యజ్ఞ ప్రయోజనం తెలియాలి కదా. అంటే ఎందుకు చేస్తున్నాం ఈ పని? ఈ కర్తలందరూ కూడా వాళ్ళు ఎలా చేస్తున్నారు? ఈ కర్మలన్నీ యజ్ఞంలాగా చేస్తున్నారు. ఏ ఫలితం ఆశించకుండా కోరికలనేవి ఇంద్రియ ప్రలోభాలన్నిటిని పక్కన పెట్టి చేస్తున్నారు. సో వీళ్ళంతా కూడా పాప ఫలితాల నుంచి శుద్ధపడి యజ్ఞ ఫలితం అనే అమృతాన్ని వాళ్ళు ఆస్వాదించి నిత్యమైన భగవద్ధామం వైపుకి పురోగమిస్తారు. కాబట్టి స్క్రీన్ అది మూవ్ అవ్వట్లేదు మాత. యజ్ఞ హరే ప్రయోజనం కృష్ణ. ఏమిటో వీళ్ళకి తెలుసు. ఏమిటి అంటే ఈ హరే కృష్ణ మాత. స్క్రీన్ మూవ్ హరి అవ్వట్లేదు. స్క్రీన్ 4.22 లోనే లేదా? ఉండిపోయింది. 4.22 లో ఓకే. ఉంది. ఓకే ప్రభుజీ చూస్తాను. హరే కృష్ణ. ఒక్క నిమిషం. దేంట్లో ఉంది ప్రభుజీ? 4 ఓకే. ఓకే. ఓకే ప్రభుజీ. థ్యాంక్ యూ ప్రభుజీ. హరే కృష్ణ. ఓకే. సో అది. సో యజ్ఞ ప్రయోజనం తెలిసిన వీళ్ళందరూ కూడా పాప ఫలితాల నుంచి శుద్ధిపడి యజ్ఞ ఫలితం అనే ఈ అమృతాన్ని ఆస్వాదించి నిత్యమైన భగవద్ధామానికి వెళ్తారు అని చెప్తున్నారు. సో ఇలా ఈ యోగ పద్ధతుల ద్వారా వెళ్ళిన వాళ్ళు అవ్వచ్చు. మనకి ఇక్కడ చెప్తున్నారు కదా. మరి ఉంది. కొంతమంది ఏమో దేవతల్ని పూజిస్తారు కోరికల కోసం. ఇంకా కొందరు అంటే ఇక్కడ అర్థం ఏమిటంటే భౌతిక ప్రపంచం మీద దృష్టి ఉన్న వాళ్ళేమో దేవతల్ని పూజిస్తారు ఈ భౌతిక కోరికలు తీర్చుకోవడానికి. ఇంకా కొంతమంది భౌతిక కోరికలు అనేవి లేని వాళ్ళు పరబ్రహ్మం అనే యజ్ఞిలో హోమాన్ని చేస్తారు. అంటే వాళ్ళ దృష్టి భౌతికత్వం మీద లేదు. వాళ్ళ దృష్టి భగవంతుడి మీద ఉన్నది. ఇంకా కొందరు బ్రహ్మచారులు ఈ శ్రవణము ఈ ఇంద్రియ కార్యాలన్నీ కూడా మనోనిగ్రహం అనే అగ్నిలో హోమం చేస్తే, జ్ఞానులు గృహస్థులేమో ఇంద్రియాలన్నింటినీ ఇంద్రియ వస్తువులు అనేటటువంటి అగ్నిలో అంటే భౌతిక వస్తువుల మీద ఆహుతి చేస్తారు. అంటే వాళ్ళు దాంట్లో పెడతారు వాళ్ళ యొక్క ఇంద్రియ ఉబలాటాలన్నీ, ఇంద్రియాల దృష్టి భౌతికత్వం మీద పెడతారు. మరి జ్ఞానులేమో వాళ్ళ ఇంద్రియాల యొక్క కోరికలన్నిటినీ మనోనిగ్రహం అనేటటువంటి అగ్నిలో పెట్టి దహనం చేస్తే కోరికలనేవి ఉండవని. అలాగే ఇంద్రియం మనోనిగ్రహం ఇలా ఆత్మనిగ్రహం ఈ రకంగా ఆత్మానుభవం సాధించడంలో ఇంట్రెస్ట్ ఉన్న వారు ఈ రకంగా వాళ్ళ కర్మలన్నిటినీ కూడా ప్రాణవాయువు అనే మనోనియమం అనే అగ్నిలో ఆహుతులుగా అర్పిస్తారు. సో సెల్ఫ్ కంట్రోల్గా ఉంటారు. ఈ రకంగా ఉండాలి అనుకున్న వాళ్ళు, మనస్సును సెన్సెస్ని కంట్రోల్ చేసుకునే వాళ్ళు. కొంతమంది ఏమో కఠిన వ్రతాలు పాటిస్తూ, కొందరు ఉన్న ధనాన్నంతా అందరికి ఇచ్చివేసి, కొందరు తీవ్ర తపో నియమాలు, కొందరు అష్టాంగ యోగ విధానంతో రకరకాలుగా ఇలా జ్ఞానాన్ని
తర్వాత వేదాధ్యయనం ద్వారా ఇలా ఎన్నో మార్గాల ద్వారా జ్ఞాన ప్రకాశాన్ని పొందుతూ ఉంటారు కొంతమంది. ఆ తర్వాత ప్రాణాయామం ద్వారా సమాధి అంటే ప్రాణాన్ని అపానంలోను అపానాన్ని ప్రాణంలోను పెట్టి శ్వాసను బంధించి కొందరు సమాధికి వెళ్తారు. ఇంకా కొందరు ఆహారాన్ని నియంత్రించి ప్రాణవాయువులోని యజ్ఞంగా సమర్పించడం అంటే ఆ తినవలసిన ఆహారాన్ని ఆపినప్పుడు ఆ ప్రాణవాయువునే మనం ప్రాణాన్నిచ్చే ఆ ప్రాణవాయువునే మనం ప్రాణవాయువుకు ఆహుతి చేస్తున్నాము అని. సో ఆ రకంగా కొందరు ఆ యోగంతో సమాధి స్థితిని పొందుతారు. కాబట్టి వీళ్ళందరూ కూడా పాప ఫలితాలు లేని శుద్ధులే అంటున్నారు. అలాంటి యజ్ఞ ఫలితాన్ని అనే అమృతాన్ని ఆస్వాదించిన వాళ్ళంతా కూడా సనాతన ధామం వైపే పురోగమిస్తారు. అంటే వాళ్ళందరికీ కూడా మోక్షం ప్రాప్తిస్తుంది అని భగవంతుడు చెప్తున్నారు. ఇక్కడితో ఈరోజు ఆపుదాము. మిగిలిన శ్లోకాస్ రేపు కంటిన్యూ చేద్దాం. నెక్స్ట్ మండే రోజు కంటిన్యూ చేద్దాము. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ మరి క్లాస్కి వచ్చిన ధన్యవాదాలు. ఇంకొక విషయం,